วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ปิ๊กมาปะศรัทธาญาติโยม ปิ๊กมาแถมแล้วศรัทธาญาติโยม เนาะ ทีแรกว่าจะพักไปสักวางสักคราว แต่ก็ยังบ่มีองค์เปลี่ยนเตื้อ ก็เลยจ๋ำเป๋นตี้จะต้องมานั่งอู้นั่งจ๋าศรัทธาญาติโยม องค์เปลี่ยนไปเป๋นโฆษก เพราะว่าในช่วงนี้ครูบาอาจ๋ารย์เปิ้นก็ติดภาระธุระ เปิ้นก็บ่ว่างกั๋น องค์เปลี่ยนไปเป๋นโฆษกตอนต่อ อาตมาภาพก็เลยได้มาจัดรายก๋าน ดำเนินรายก๋านต่อไปแถม รายก๋านนี้ก็จะปะศรัทธาญาติโยมประจ๋ำกู้วันอังคาร 3 โมงเถิง 5 โมงแลง โดยมีต๋นตั๋วเก่ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ดำเนินรายก๋าน ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จ๋ำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ ผู้ควบคุมเสียง ครูบาฝากนาขอบงานก่อน ก็เดี๋ยว แล้วก็สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านถวายเวลาของโยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณแล้วออกอากาศ แพร่เสียงออกสถานีวิทยุต่างๆ ดังตี้อาตมาได้เอ่ยจื้อเอ่ยนามสถานี หื้อศรัทธาญาติโยมได้ฟังกั๋นในครั้งนี้ บางคนก็ถามว่า แล้วสายใต้ลออาจ๋ารย์ สายใต้นี่จะต้อง 6 โมงแลงเน่อ สายใต้จะต้อง 6 โมงแลง 5 โมง 40 เอาว่ารายก๋านเปิ้นน่ะ เอาว่ารายก๋านตี้ออกนะ 6 โมงแลงไปจ๋นเถิง 9 โมงแหมวันนึ่ง เอาตางสายใต้เนาะ สายใต้นี่ต้องฟังหลัง 6 โมงเป๋นต้นไป อันนี้สายใต้ สายใต้นี่ไปเถิงเตี้ยงคืน สายใต้นี่เฮาไปเถิงเตี้ยงคืน สายใต้ แล้วก็ภาคก๋างวันก็ตี 3 เถิง 9 โมง ภาคก๋างวันตึก 9 โมงเน่อ สายใต้ เวียงหนองล่อง ป่าซาง บ้านโฮ่ง สันป่าตอง จอมตอง หมู่นี้ อันนี้โซนสายใต้เฮา ถ้าใผมีอินเทอร์เน็ต ก็ฟังตางอินเทอร์เน็ตได้ ก็เข้ากูเกิลคลื่นสีขาวเนาะ เข้ากูเกิลคลื่นสีขาว ต้องแบบโทรศัพท์คุย โทรศัพท์แบบสัมผัสนะ โทรศัพท์แบบสัมผัสก่อนนะ จะต้องเข้าตี้ www.doiloradio.com หรือว่าเข้ากูเกิลคลื่นสีขาว ถ้าเป๋นช่วง 3 โมงก็ สารธรรมยามบ่าย หรือว่าสารธรรมยามแลง ก็จะปะกั๋นในสถานี จะได้ฟังเสียงอาตมาตางโทรศัพท์ระบบสัมผัสนะ เข้ากูเกิลเอา ถ้าว่าญาติโยมตี้เปิ้นบ่เข้ากูเกิลก็บ่ได้ฟังอะเนาะ ถ้าเข้ากูเกิลก็จะได้ฟัง เข้ากูเกิลคลื่นสีขาว รายก๋านสารธรรมยามแลง หรือว่าสารธรรมยามบ่ายเนี่ย มันจะได้ปะครูบาอาจ๋ารย์ภาคก๋างวัน มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 11 มิถุนายน พุทธศักราช 2567 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 5 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้เป๋นวันคล้ายวันเกิดเนาะ เป๋นวันคล้ายวันเกิดของหลวงปู่หม่อน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย วันนี้สถานตี้ต่างๆ ตี้ครูบาได้ไปพำนัก แล้วก็ตี้วัดบ้านปาง วันนี้ก็คลาคล่ำด้วยผู้คนตังหลาย เนื่องด้วยวันนี้เป๋นวันเกิด วันคล้ายวันเกิดของหลวงปู่หม่อนเฮา ถ้าเปิ้นมีบ่าเดี่ยวนี่ก็คือ 100 กว่าปี๋เนาะ 100 กว่าปี๋ ขนาดว่าเปิ้นมรณภาพไปเต้าใด เปิ้นมรณภาพไป 2481 ดู ก็ 80 กว่าปี๋แล้วเนี่ย ดู ก้าเปิ้นมรณภาพนะ ต๋อนนั้นอายุเปิ้นได้ 60 ดู แล้วบ่าเดี่ยวนี้ถ้าเปิ้นมี 100 กว่าปี๋เนาะ ถ้าเปิ้นมี วันนี้เป๋นคล้ายว่าวันคล้ายวันเกิดของครูบาหม่อนเฮา วันนี้ หลายวัดหลายวาก็คงจะได้รำลึกเถิงคุณงามความดีของครูบาหม่อน รำลึกเถิงความดีความตี้เปิ้นปฏิบัติมา ได้สร้างวัดสร้างวาก็ดี ได้ทำความดี จ๋นเถิงได้ถูกใส่โต้ษใส่ต๋า อะหยังก็ดี นี่นะ ครูบาหม่อนเฮาก็ เปิ้นก็เสียสละแรงก๋ายแรงใจ๋ ครูบาหม่อนเฮาเสียสละทั้งแรงก๋ายแรงใจ๋ เสียสละความสุข เสียสละทุกสิ่งทุกอย่าง แม้กระทั่งต๋นตั๋วของเปิ้นได้ฮับความตุ๊กขเวทนา เปิ้นก็อุทิศบุญไว้เปื้อพุทธศาสนา หื้อยั่งยืนถาวร วันนี้ก็ขอสดุดีในคุณงามความดีของครูบาหม่อนเฮาเน่อ ก่อนตี้จะมาเข้ารายก๋านของเฮานั้น อาตมาภาพก็มีเรื่องประชาสัมพันธ์กับศรัทธาญาติโยมสักสองสามเรื่องเนาะ ประชาสัมพันธ์แล้วก็บริก๋านประชาชนตวย บริก๋านประชาชนตวย แล้วก็ประชาสัมพันธ์ต่างๆ ก่อนอื่นก็ต้องขอตางท่านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี หรือว่าขุนแป๊ะ เปิ้นก็ขอฝากอนุโมทนาบุญขอบคุณกับศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ไปฮ่วมงานยกฉัตรพระธาตุเจดีย์ ในวันตี้ 9 ตี้ผ่านมา โอ้ ศรัทธาญาติโยม คนก็ไปนักหนาป่าป้านเนาะ คนก็ปากั๋นไปทำบุญ ปากั๋นไปนัก ปากั๋นไปหลาย จ๋นล้นหลามทีเดียวเนาะ เปิ้นไปฮ่วมทำบุญกั๋น ทีแรกอาตมาก็ว่าบ่ได้ไปละก้า เพราะว่าโชเฟอร์บ่ได้อยู่ แต่ปอดีว่าก็ภายหลังมาก็บุญจัดสรรอยู่ โชเฟอร์อาตมาก็ปิ๊กมาบอกว่าได้ไปอยู่ ก็เลยมีโอกาสได้ไป ทีแรกก็ฝากหลวงลุง ฝากฮอมหลวงลุงไปก่อนละ เพราะว่าโชเฟอร์บอกว่าบ่ได้ไปเน่อ อาตมาภาพก็ฝากฮอมหลวงลุง ว่าขอหลวงลุงฮอมหื้อผมกำเน่อ หลวงลุงชัยวัฒน์นะ ตุ๊ลุงยอง ขอนิมนต์หลวงลุงฮอมหื้อผมกำเน่อ แล้วผมจะเอาไปใส่หื้อ ปอดีว่าเฮาได้ไป ก็ไปตานตวยเปิ้นแถมนะ อาตมาภาพก็มีโอกาสไปตานไปทำบุญตวยเปิ้น อยู่จ๋นเปิ้นแล้วงานน่ะ จ๋นเปิ้นแล้วงาน ฉันเพลแล้วก็ลงมา ฉันเพลแล้วก็ลงมา ก็ได้ปะศรัทธาญาติโยม ได้อู้พ่องบ่ได้อู้พ่อง สุมาอภัยเน่อ ตังครูบา ท่านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นก็ขออนุโมทนา ฝากอนุโมทนาบุญ ฝากขอบคุณศรัทธาญาติโยมตี้ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นตวย เปิ้นว่าแม้นงานนี้ขาดตกบกพร่องด้วยประก๋านฉันใด ก๋านโอภาปราศรัยก็ดี ก๋านเลี้ยงดูปูเสื่อก็ดี อาจจะบ่กุ้มบ่ปอ อาจจะบ่เป๋นตี้เปิงใจ๋ของศรัทธาญาติโยม เปิ้นก็ขออภัยเนาะ เปิ้นก็ขออภัยในความบ่สะดวกนี้ตวย อี้นะ อันนี้เปิ้นก็ฝากขอบคุณมาเน่อ แล้วก็แถมงานนึ่ง อันนี้ก็เป๋นงานทีมงานธรรมะคลายเครียด ทีมงานธรรมะคลายเครียดโดยโยมปี้พิสมัย สุริโยดร ฝากข่าวมา อันนี้ก็ปู๊นเน่อ ปี๋หน้านะ 12 มกราคม 2568 เปิ้นจะมีก๋านตานผ้าป่าประจ๋ำปี๋ ทอดผ้าป่าประจ๋ำปี๋ตี้วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โยมปี้พิสมัยเปิ้นก็ ปี๋นี้เปิ้นก็จะนำทีมคาราวานทอดถวายผ้าป่าสามัคคีประจ๋ำปี๋ของสถานีวิทยุ 104.50 เมกะเฮิรตซ์ นี่ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ ใผจะฮ้ายจะฮอมกั๋นอย่างใดก็ ถ้ามีโอกาสไปฮ่วมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ เจิญศรัทธาญาติโยมได้ไปฮ่วมกิ๋นฮ่วมตานในงานนี้ตวย วันตี้ 12 วันอาทิตย์ตี้ 12 มกราคม 2568 โอ้ 2568 ดูเหมือนว่าจะเป๋นวันห่อวันดาเดือนสี่เป็งเน่อ วันเดือนสี่เป็งนี่จะเป๋น 13 มกราเนาะ ฮู้สึกว่าจะเป๋นวันห่อวันดาเน่อ อ้าว ศรัทธาญาติโยมก็ปากั๋นไปเน่อ ฮ่วมกิ๋นฮ่วมตาน แล้วก็แถมงานนึ่ง อันนี้ก็เป๋นงานวัดของอาตมาภาพ เนื่องด้วยตังวัดอาตมาภาพก็ได้สร้างเสนาสนะ บ่ว่ากุฏิ ห้องน้ำ โฮงครัว เสนาสนะต่างๆ ก็ยังขาดทุนทรัพย์แถมนักอยู่ ก็ตังวัดอาตมาภาพก็จะได้จัดทอดผ้าป่า เปิ้นฮ้องว่าผ้าป่าประจ๋ำปี๋ หรือว่าผ้าป่าบ่าม่วงเนาะ จื้อมันนะ ผ้าป่าบ่าม่วง จะได้จัดทอดถวายผ้าป่าสามัคคี ในวันศุกร์ตี้ 19 กรกฎาคม พุทธศักราช 2567 ตี้วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน วัดของอาตมาภาพ นี่ก็เจิญจวนคณะศรัทธาญาติโยม ใผจะมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นก็ได้ หรือว่าศรัทธาญาติโยม มีจิตศรัทธาใค่ฮ่วมผ้าป่าในครั้งนี้ ก็แจ้งตี้อาตมาได้ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 สองเบอร์นี้เน่อ ตี้ศรัทธาญาติโยมอยากจะฮ่วมบุญฮ่วมกุศล ตะใดเฮาก็บ่ว่า แล้วแต่จิตศรัทธาญาติโยมอยากจะฮ่วมผ้าป่าสามัคคี ผ้าป่าบ่ม่วง เพราะว่าศรัทธาญาติโยมเปิ้นก็จัดตานผ้าป่า เพราะว่าเปิ้นเก็บบ่ม่วง เปิ้นเก็บบ่ม่วงขายแล้วเปิ้นก็อยากจะฮ่วมทอดผ้าป่า แล้วก็เจิญจวนคณะศรัทธาญาติโยมตี้เป๋นญาติธรรมของอาตมาภาพ ตี้เป๋นญาติธรรมของอาตมาภาพ เตื้อเปิ้นใค่ฮ่วมก๋องบุญก๋องกุศล ก็น้อมเจิญเจริญปอนได้เน่อ ใผสะดวกจะมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นก็ได้ หรือว่าใผบ่สะดวก แต่ว่าใค่ฮ่วมบุญฮ่วมกุศล ก็โทรมาหาอาตมานะ โทรมาหาอาตมา อันนี้ก็งานผ้าป่า ปี๋หน้า 31 มีนากับ 1 เมษา ก็จะมีประเพณีแล้วก็ปอยหลวงเน่อ ลวดเดียวกั๋นเน่อ ตี้วัดของอาตมานะ ปี๋หน้านะ ปี๋หน้าสองถะเลินไปเลยเน่อ ปี๋หน้านี้สองถะเลิน ก็คือว่าประเพณีแล้วก็ลวดปอยหลวง ลวดเดียวหั้นนะ เอาหลายเตื้อก็เสี้ยงหลายเตื้อ ศรัทธาญาติโยม จัดหลายเตื้อก็เสี้ยงหลายเตื้อ เอาลวดเดียวหั้นนะ เอามันอิดกำเดียวเลย อย่างคนโบราณว่านะ อิดก็อิดกำเดียว ต๋ายก็ต๋ายกำเดียวนั่นนะ อิดกำเดียวไปเลย มันตึงหายใจ๋เฮือกสุดท้ายนะ หายใจ๋สู้ซ่าสู้ซา ดีเหลือเฮามาอิดหลายเตื้อ อิดเตื้อนั้นแล้วมาอิดเตื้อนั้น เอาละ ต๋ายเอี้ย เอาหื้อมันลวดเดียวไปเลย แล้วก็แล้วไปเลย อิดกำเดียวเอาปี๋หน้าเน่อ ปี๋หน้า อันนี้อาตมาก็บอกไปข้ามปี๋ 68 นะ 31 มีนาแล้วก็ 1 เมษา 68 ก็งานประเพณีลวดปอยหลวงเน่อ อาตมาก็แจ้งกับศรัทธาญาติโยมเนาะ ในวันนี้อาตมาภาพก็มีต๋ามตี้ศรัทธาญาติโยมเปิ้นได้ถามมา เปิ้นก็ว่าเอาไปตอบ 104 พ่องเน่อ แล้วก็เอาไปตอบคลื่นสีขาวพ่องเน่อ ปัญหาของญาติโยม แต่ตี้ 104 อาตมาตอบไปละ ตี้ 104 อาตมาตอบไปเมื่ออาทิตย์ก่อนละ ก็เหลือมวลชนคลื่นสีขาวของเฮา อาตมาก็จะได้ตอบปัญหาตี้ญาติโยมถามมา อันนี้ยังมันก็เป๋นปัญหาเก่าๆ แต่ญาติโยมเปิ้นถามมา เมื่อเปิ้นถามมา อาตมาก็จะตอบไป อันนี้ตี้ 104 อาตมาก็ตอบไปวันนั้นหมดละ แต่เปิ้นก็เปิดวันนี้แถม เปิ้นก็ได้ฟังแถม ตี้เปิ้นบ่ได้ฟัง เปิ้นก็จะได้ฟังแถมเนาะ เปิ้นถามว่า ก๋านจะแป๋งนม แป๋งนมตี้คนเฒ่าจ้างเอายองเอวนั่นนะ ไม้ตี้เปิ้นเอาแป๋งนมน่ะ แป๋งนมยองเอวคนเฒ่าน่ะ ญาติโยม บางบ้านบางจองเปิ้นจะมีเนาะ เปิ้นจะแป๋งนมไว้หื้อคนเฒ่าเอาไว้วางเอว คนเฒ่าเอาไว้เหน่นเอว อันนี้อาตมาภาพก็บ่ใค่ปะตี้ไหนเน่อ แต่อาตมาไปปะตี้ วัดต้งโป่ง ในกุฏิของต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญเนี่ย อาตมาไปปะ โอ้ เปิ้นยังเก็บไว้อยู่เน่อ นมนั่นน่ะ นมเปิ้นเอาวางเอวเนาะ เวลาเจ็บเอวเปิ้นเอาเหน่นเอว เอาวางเอวไว้ อันนี้ญาติโยมเปิ้นถามมาว่า เฮาจะแป๋งได้ก่ออาจ๋ารย์ เฮาอยากจะแป๋งนมอย่างอั้นน่ะ เฮาจะแป๋งได้ก่อ อันนี้เปิ้น คนเฒ่าคนแก่เปิ้นบอกไว้ว่า ถ้าหากว่าคนใดตี้แป๋งบ้าน แล้วขันตั้งยังบ่ได้ปลดเตื้อ เปิ้นอนุญาตหื้อแป๋งนมได้ แต่ถ้าว่าธรรมดา ตี้บ่มีอะหยัง บ่มีขันตั้ง เปิ้นว่าบ่ดีแป๋ง เปิ้นว่าอี้นะ บ่ดีแป๋ง แต่ถ้าหากว่าเปิ้นแป๋งบ้านแป๋งจอง แล้วขันตั้งยังบ่ได้ปลดเตื้อ แป๋งเต๊อะ แต่ว่าเหตุผลกลใดอาตมาก็บ่ฮู้ แต่อันนี้คนเฒ่าคนแก่เปิ้นว่าไว้ คนเฒ่าคนแก่เจ้นป้ออุ๊ยแม่หม่อนเปิ้นบอกไว้ ว่าถ้าใผจะแป๋งนมตั๋วนั้นขึ้นมา คือนมยองเอวนะ จะไปเข้าใจ๋ผิดนะ นมตี้คนเฒ่าเปิ้นเอายองเอวนะ ถ้าว่าเปิ้นแป๋งหอแป๋งเฮือน ขันตั้งยังบ่ได้ปลดเตื้อ เปิ้นสามารถแป๋งนมตั๋วนั้นตวยไปได้ แต่ถ้าว่าปลดขันตั้งไปแล้วเปิ้นบ่หื้อแป๋ง อันนี้ญาติโยมเข้าใจ๋เนาะ ญาติโยมเข้าใจ๋นะ อันนี้อาตมาแจ้งกับศรัทธาญาติโยมต๋ามนี้เน่อ แล้วญาติโยมถามว่าเฮือนไม้บัว เยียะหยังเปิ้นบ่หื้อซื้อ เยียะหยังเปิ้นว่าผัวเมียอยู่กับกั๋น มันบ่ถูกบ่ลงกั๋น มันจั้งได้ผิดได้เถียงกั๋น มันเป๋นเพราะอะหยัง เปิ้นเถิงบ่หื้อแป๋งเฮือนไม้บัว บ่หื้อซื้อเฮือนไม้บัวมาแป๋ง ก็คือเฮือนไม้บัว มันเป๋นไม้ตี้บ่ถาวร ผัวเมียมันจั้งได้ผิดกั๋นเพราะหยัง ก็เฮือนมันแป๋งบ่ถาวร เวลาโดนฝนโดนลมมาก็มันจะล่ม มันโดนมอดโดนหยังขบ มันก็จะผุจะกร่อน ผัวเมียมันจั้งอยู่ตวยกั๋นบ่จ๋ำเริญก็มันได้ผิดกั๋น มันจะได้ซอนต๋องซอนคา แล้วมันแป๋งไปแป๋งมา มันอยู่กั๋นบ่ถาวรก็จริงอะ เพราะมันเป๋นไม้บ่มีแก๋น มันอยู่กั๋นบ่ม่วนนะ เปิ้นถือว่าจะไปซื้อ มันจะบ่วุฒิจ๋ำเริญ บ่ใจ้มันบ่วุฒิจ๋ำเริญเนี่ย มันอยู่กับกั๋นก็มันบ่ม่วน มันห่อเฮือนมันบ่ดี เวลาฝนมาลมมา มันแนก็จะล่มได้กำนะ เปิ้นว่าบ่หื้อซื้อเฮือนไม้บัวมาแป๋ง มันเป๋นอย่างอี้ ความจริงอย่างอื่นมันบ่คึดบ่จาหยังอะ เหตุตี้ว่ามันได้ผิดกั๋นก็เพราะว่ามันอยู่กั๋นบ่ม่วน เพราะเฮือนมันบ่ดี มันบ่คงทนถาวร มันจะล่ม เนี่ย มันจะได้ผิดได้เถียงกั๋น เอาเฮือนไม้บัวมาแป๋ง เปิ้นจึงบ่นิยมเอาเฮือนไม้บัวมาแป๋ง มันบ่ถาวร มันบ่แข็งแรง ฝนมาลมมาไหวยึงยั่งยึงยั่งอย่างเปิ้นก๋วยอู่นี่ มันจะล่มเมื่อใดบ่ฮู้ อันเนี้ยอาตมาตอบไปอี้นะ อันนี้คือเฮือนไม้บัว ตี้เปิ้นว่าเฮือนไม้บัว เปิ้นบ่ดีเอามาแป๋ง ก็คือว่าเป๋นอี้ ไม้บัวก็ไม้หยัง ไม้สีสุก ไม้บง ไม้ซาง ผักกระถิน อะหยังหมู่เนี่ยตี้มันเป๋นไม้จ๋ำพวกตี้มันบ่ถาวร บ่คงทนถาวรเนี่ย เปิ้นฮ้องว่าไม้บัว เอามาแป๋งตูบแป๋งปาง เอามาหยังก็มันอยู่บ่ได้ เมื่อเข้าก็มอดขบเง็ด เง็ด เง็ด มอดขบเง็ด เง็ด เง็ด อะหยังว่าต่อยมากำขี้มอดปังพึก พึก พึก นะ มันอยู่แบบนี้ ปวกกิ๋น มอดกิ๋นตงมันพ่อง กิ๋นฟากพ่อง เข้าๆ ย่ำควบเควบ ควบเควบ เข้าๆ เวลามีก๋านมีงาน คนมาเอี่ยวเฮือนล่มท่ำ เออ เกยมีนะ แต่ก่อน สมัย 40 50 ปี๋ละ 50 ปี๋ได้ บ้านอาตมา เปิ้นแต่งงาน ทีนี้เป๋นตูบย่างห้างเฮือนอย่างว่านั่นกั๋นเนาะ คนไปหลายอะ คนเต๋มเฮือนฮะ เฮือนล่มอะ ศรัทธา เฮือนล่มสมัยนั้นนะ ล่มขะล่ำตั้ม แตกกั๋นบึ้งๆ เข้าเจ้าเฮือนว่าไง เอา ในเมื่อมันล่มก็ทำพิธีมันติดดินนี่แหละ เออ ทำพิธีมาขำดินนั่นนะ เนาะ อันนี้ 50 ปี๋ได้ก็หา อาตมาเป๋นละอ่อนน้อยอยู่นะ เออ แต่งงานเฮือนล่ม คนไปนัก เนี่ย อันนี้ก็คือเป๋นเฮือนตูบย่างห้างเฮือน เฮือนมันเป๋นไม้บัว มันบ่แข็งแรง เสาก็น้อย เอี้ย สมัยก่อนเนาะ เฮือนคนตุ๊กข์คนยากสมัยก่อน เฮือนตูบย่างห้างเฮือนเนี่ย เฮาตึงหันลอ เสาต้นน้อย เอี้ย บางทีก็เอาเสาไม้บัวนะ เสาไม้สีสุกพ่อง เสาไม้กฐินพ่อง เอี้ย มันบ่คงทนถาวรนะ เปิ้นถือว่าจะไปซื้อมาแป๋ง มันแป๋งแล้วมันอยู่กั๋นบ่ม่วน มันเป๋นอย่างอี้บ่ดาย ช่วงนี้เดือนเก้าออกแล้วเน่อ ศรัทธาญาติโยม ช่วงนี้เดือนเก้าออก หลายบ้านหลายจองก็เริ่มเลี้ยงป้อบ้าน จากเลี้ยงป้อบ้านก็เลี้ยงปู่ย่าแล้วเน่อ กำนั้นนะ เลี้ยงปู่ย่าปู่ยี่ เจ้าตี้เจ้าแดน จะเริ่มเลี้ยงละ เริ่มเลี้ยงปู่ย่า เริ่มเลี้ยงป้อบ้าน ผีฝายวะ ผีแม่น้ำวะ เปิ้นเริ่มเลี้ยงกั๋นนะ ผีฝาย ผีป่อนน้ำ ป้อบ้านปู่ย่าเนี่ย เปิ้นจะเริ่มเลี้ยงกั๋นตั้งแต่เดือนเก้าเนี่ยเป๋นต้นไป บางต้านบางคนก็ถามว่า เยียะหยังเถิงต้องเลี้ยงป้อบ้านก่อน ป้อบ้านเป๋นใหญ่แก่หมู่บ้านตังหลาย คล้ายๆ แบบป้อหลวง เออ ต้องผ่านด่านป้อหลวงเหียก่อน เลี้ยงป้อหลวงเหียก่อน เยียะกะ เป๋นคล้ายๆ แบบเป๋นป้อใหญ่ เป๋นผู้นำหมู่บ้านอี้เต๊อะเนาะ กำว่าป้อบ้านนี่นะ เออ ก็ต้องเลี้ยงป้อหลวงเหียก่อน ป้อหลวงกิ๋นอิ่มแล้วลูกบ้านตวย ก็นั่นกับลูกบ้านก็คือหยัง เป๋นปู่ย่า ปู่ย่าปู่ยี่ เจ้าตี้เจ้าแดน ก็เริ่มเลี้ยงกั๋นช่วงเดือนเก้าเนี่ย ศรัทธาญาติโยมสาธุชนตังหลายว่า พิธีก๋านเลี้ยงปู่ย่า อาตมาก็อู้ไปแล้ว คงบ่ต้องอู้ละ คงจะบ่ต้องอู้กั๋นละ เพราะว่ามันจะหลายเตื้อ ศรัทธาญาติโยมจะก้าย เมื่อใดก็มาเรื่องเนี้ย เมื่อใดก็มาเรื่องเนี้ย ดีบ่ดีศรัทธาญาติโยมบิดเครื่องหนีอะ ปิด หมุนคลื่นวิทยุไปไก๋ๆ เหีย เพราะว่าอู้ไปเจือล้ำ อันนี้เฮาก็คงบ่อู้แล้ว แต่ว่าจะอู้แค่หัวข้อมันบ่ดายว่า เออ ช่วงนี้เปิ้นก็จะเป๋นก๋านเลี้ยงปู่ย่าแล้วเน่อ เออ เต้า ไก่จะแปงละ มีหั้นปี๋นึ่ง ปี๋ตี้ไข้หวัดนกระบาด 2547 ปู่ย่าก้านไก่ ศรัทธาญาติโยม 2547 ปี๋ตี้ไข้หวัดนก เปิ้นเอาไก่ไปฝังหมดลึง ฮอดจะเลี้ยงปู่ย่าเซาะหาไก่บ่มี เออ ปู่ย่าได้กิ๋นจิ๊นหมูแตน เพราะบ่มีไก่ เขาเอาไก่ไปฝังหมด เออ เถิงมีก็ซื้อไก่กาดก็แปงจ๋นว่า เออ แปงขนาดนักละ ปี๋ 2547 ย้อนยุคไปก็ 20 ปี๋อะเนาะ เดี๋ยวนับบ่าเดี่ยวนี้ก็ 20 ปี๋ปอดีเนาะ 2547 โอ้ เอาไก่ไปฝัง ไก่มีเต้าใดเอาไปฝัง ฝังตั้งแต่ลูกเล็กเด็กแดง บางพ่องไข่บ่ได้ก็เอาไปฝัง เพราะว่ากั๋วเป๋นโรคระบาด โรคระบาดไข้หวัดนก นกกาหยังกา คนก็เลยเลิกเซาะนกเซาะอะหยัง บ่กิ๋นนกกิ๋นหยัง บ่เซาะยิงนกยิงหยังเนาะ แต่ก่อนนี่อยู่ไปอยู่มาสมัยเฮาเป๋นละอ่อน ป้อแม่จ๋ำไปลอ มอกบ่ายคอยไปนี่ ไปเซาะนกกาละอ่อนเหย ไปเซาะนกมาคั่วพ่องอะ มาแก๋งแคพ่องอะ เอ้ย นกอะหยังก็เอาหมดอะ สมัยอาตมานี่ยังได้ไปนะ ไปตวยหมู่คนใหญ่ เปิ้นจวนไปก็ไป บ่ฮู้ภาษีภาษาหยัง ไป หมู่คนต๋าดีปู๊น เขาไปผ่อนก เขายิงได้พ่องบ่ได้พ่อง ได้หลายเขาก็ปานเฮา เคี่ยวไปปิ้งเน่อ เฮาก็ไปตวยเขาสมัยก่อนๆ นะ พอยุคไข้หวัดนกมา เอาแล้ว ใผตึงบ่เซาะยิงนกยิงหยัง ไข้หวัดนก แต่ว่าไข้หวัดนกเอาไก่ไปฝัง ศรัทธาญาติโยม ไข้หวัดนกมันเกิดขึ้นกับนก หาว่ามันเป๋นด้วยสัตว์ปีก เอาไปฝังหมด ไก่ก็ สะพ่องก็บ่หื้อ สะพ่องก็บ่หื้อ บุบใส่ตู้เย็นไว้ เอาใส่ช่องฟรีซไว้ เอาไว้กิ๋นกำน้อย กำน้อย สะพ่องก็หันแก่สตางค์อะเมาะ ไก่ตั๋วบ่มี ดันไปจดว่ามี ของตั๋วมีสักตั๋ว จด 10 ตั๋ว สะพ่องนะ โมเมจะขนาด 100 ป๋าย ทั้งตี้ไก่บ่มีสักตั๋ว 100 ป๋าย มันได้สตางค์นักลอ อันสะพ่องก็ เอ้า บ่เอาเว้ยอะ หมอมีก็ หมอตี้มีไก่ก็ บางคนตี้มีไก่บ่ได้สตางค์ก็มี เพราะว่าสู้คนตี้บ่มีบ่ได้ คนตี้บ่มีนั่น จดเอา จดเอาอะ คนตี้มีมันบ่ตันเปิ้น เลยบ่เอา บ่เอาหยังก็มี อันนี้ก็ย้อนยุคไป ปู่ย่า ปู่ย่าก้านไก่ในปี๋นั้น ปี๋นั้นผ่อเต๊อะเลี้ยงปู่ย่านะ ปี๋นี้ปู่ย่าบ่ได้กิ๋นไก่เน่อ ไก่บ่มี เอาไก่ไปฝังหมด ดู ปี๋ 47 นะ ศรัทธาญาติโยม ไข้หวัดนกระบาด ตั้งแต่อั้นมาคนเฮาก็เลยไก่เป๋นห่าเป๋นหงส์ ใผก็เลยบ่กิ๋น แต่ก่อนนี่สุมาเต๊อะไก่เหงาซอกต๊อก เนาะ สมัยป้ออาตมาเขานี่นะ ไก่เหงาไหนซ้อม ต้มก็บ่ต้มก็ย่างไว้ ย่างเอาไว้แก๋งแค ต้มไก่แล้วลอ อันไก่สุมาเน่อญาติโยมเน่อ ไก่เป๋นห่ากับไก่ธรรมดานี่นะ ไก่ธรรมดานี่เฮาต้มแล้วมัน เฮาเอามากิ๋นมันบ่ก้ายลอ แต่ถ้าไก่เหงา ไก่นี่สมัยก่อนต้มกิ๋นแล้วมันจืดมันชืดจะใดฮู้ คนเฒ่าส่วนมากเปิ้นบุบแล้วก็ย่าง ย่างไว้ วันนึ่งอยากกิ๋นข้าว บ่ฮู้จะเอาหยังกิ๋นก็เอาแก๋งแคพ่อง แก๋งข้าวคั่วพ่อง สมัยก่อนจะเป๋นอั้นลอ เอา ไก่ใผเหงา สมัยก่อนห่าเป๋นห่านี่นะ ไก่เหงาซอกต๊อก บุบ มีเป๋นเล้าก็เสี้ยงเป๋นเล้าอะ บุบตั๋วนึ่งก็ยังตั๋วนึ่ง บุบตั๋วนึ่งก็ยังตั๋วนึ่ง แล้วเอาไปหยัง เอาไปย่างไว้ เอาใส่แข่วย่างไว้ ใส่ข่าพริกพ่อง ย่างไว้ เ เอาไว้แก๋งแคพ่อง แก๋งข้าวคั่วพ่อง อย่างตี้อาตมาว่านั่นนะ ถ้าเอาต้มกิ๋น เอายำกิ๋น มันบ่ลำแม่นบ่ เออ มันบ่ลำ มันต๋ายแล้วก็ยังเอาไปต้มไปย่างอยู่นะ มันต๋ายเฮาบ่ต้องได้ซ้อม มันก็ยังเอาไปย่างอยู่นะ สมัยก่อน เอาไปย่างอย่างตี้อาตมาว่านะ พอไข้หวัดนกระบาด กำนั้นไก่ต๋ายอย่างนั้นไปขว้างหมด เออ ยังกิ๋นอื้อ เชื้อโรค ว่ากั๋นไป สมัยก่อนนี่เฮานี่จ๋นว่า ปะโถ โถ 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 มันต๋าย มันต๋ายก็ตึงบ่ขว้างเตื้อ เออ มันเป๋นเพราะหยัง สมัยบ่าเดี่ยว วิทยาก๋านตางแพทย์ตางหมอ เปิ้นหังว่าอย่างอั้นนี่แต๊ คนใดเอาไปกิ๋นมันจะเกิดโรคระบาด แต่สมัยก่อนมันบ่ฮู้ระบาดระเบิดหยัง แล้วอย่างมันกั้นน่ะ เออ มันกั้นด้วยของกิ๋นโล มันต๋ายก็ ถ้ามันต๋ายมันบ่เน่าก็ เอาไปย่างได้อยู่ ย่างละไว้หั้นนะ อย่างตี้อาตมาว่านะ เอาไว้แก๋งแค เอาไว้แก๋งข้าวคั่ว ไก่ต๋ายบ่ได้ขว้าง แต่บ่าเดี่ยวนี้ตั้งแต่ไข้หวัดนกมา ไก่ตั๋วใดต๋าย ขว้างหมด ฝังหมด ฝังไก๋ๆ เออ กั๋วเชื้อโรค ตั้งไข้หวัดนกขึ้นมานี่บ่ได้ สมัยก่อนนี่ปะโถ บ่สนเยียะ เออ มันมีเป๋นเล้าก็เสี้ยงเป๋นเล้าอะ ล่าเหลือก้าแม่มันกกงก เหลือก้าแม่มันกกงก เปิ้นฮ้องไก่ซากห้า อันแม่มันนั่นนะ อันตี้ผีบ่าว่าห้าบ่าจับมันนั่นนะ มันตึงอยู่กกงกอะ มันตึงเป๋นหยัง มันเฒ่าต๋ายคนเดียวมัน เออ ลูกมันนี่ต๋ายหมดลึงอะ ลูกมันหม้อเครื่อง หม้อเครื่องนี่นะ เฮาจะดีขายนี่นะ ต๋ายหมด เหลือก้าแม่มันกกงก เออ แม่มันอดนะ เนาะ แม่มันอด อันนี้อู้เถิงเมื่อก่อน ย้อนยุคสัก 20 ปี๋ ปี๋ 47 ปู่ย่ากั้นไก่ ปู่ย่าบ่ได้กิ๋นไก่ได้ปี๋นึ่ง อู้หื้อศรัทธาญาติโยมบ่ได้เน่อ แล้วก็ลวดเถิงวิถีชีวิตของคนสมัยก่อน เออ ไข้หวัดนกมานี่คนกั๋วแต๊นะ กั๋วแต๊ แล้วก็มาโรคอะหยังแถม โรคจากไข้หวัดนก มันมากวมกั๋นนะ มันมาบวกกั๋นนะ ไข้หวัดนกแล้วก็โรคซาร์ โรคซาร์นี่ก็เป๋นคล้ายโรคไข้หวัดนั่นนะ มันติดกั๋น เพราะว่า แต่มันบ่ใจ้ว่าน่ากั๋วอย่างโควิด ฉีดยาป้องกั๋นไข้หวัดใหญ่ ไข้หวัดใหญ่ 2009 เนี่ย มันมากวมกั๋น โรคซาร์ โรคซาร์ โรคไข้หวัดนก โรคหยังก็ตะเกียะ ไข้หวัดใหญ่ 2009 มันมาบวกกั๋นโธ่ ในช่วงนั้น ก็โรคโคคัสซูอิด โคคัสซูอิดนี่มันเกิดมาจากหยัง เกิดมาจากหมู คนใดมักลาบมักลู่ โรคหูดับ เนี่ย ว่ากั๋นไป โรคหูดับ คือโรคหูลึงนั่นนะ เอ๊ะ หูดับอย่างใดอาจ๋ารย์ หูลึง ลึงแต๊นะ บ่ใจ้ว่าหูหนวกธรรมดา ถ้าหูหนวกธรรมดานี่เอิ้นกั๋นว่าดังๆ มันยังได้ยินอยู่ อันนี้มันเป๋นหูลึง มันตึงได้ยินตึงหลวง ถ้าคนจ้างหนังสือก็ ปี้น้องได้เขียนหนังสือหื้อ มันอ่าน เออ เขาอ่าน มันน่ะ สุมาเต๊อะ เอาหื้อเขาอ่าน เขาอ่านแล้วเขาตอบเฮาได้ก่ะ แล้วเฮาตอบเขาบ่ฮู้หั้นละ เอี้ย กินข้าวกับอะไรเนาะ เขียนหนังสือหื้อเนาะ คนหูลึงนี่นะ หูลึงนี่นะ เขียนหนังสือหื้ออะ กินข้าวกับอะไร อ๋อ น้ำพริก คิงเนาะ เอี้ยเนาะ เอาละ เฮาก็ต้องเขียน แกงมันอีลู แกงมันอีลู สมมุติว่าแกงมันอีลูเนาะ แกงมันอีลูนี่เนาะ หรือว่าต้มปลากระป๋องเนี่ยเนาะ เฮาเขียน ลำว่าเอี้ย โอ้ เฮาก็ต้องมาเขียนหื้อมันอร่อยมาก อี้เนาะ อันโดยเฉพาะอย่างคนตี้เปิ้นอ่านหนังสือบ่ได้ ตี้เปิ้นเขียนบ่ได้ หรือว่ากรณีอย่างผู้พิการตางสายต๋าเนาะ คนต๋าบอดอย่างอาตมานี่นะ กลับกั๋นไปตอบเขาอะ เฮาตอบเขาบ่ได้ เขาตอบเฮาได้ แล้วเฮาอู้เขาบ่ได้นี่กะ อกเฮาจะแตกอะ อกเฮาจะแตกอะ เออ อันนี้ก็โรคนึ่ง ตี้มันมาในช่วงไล่ๆ กั๋นเลยนะ โรคซาร์ส ไข้หวัดนก ไข้หวัดใหญ่ โรคหูดับ มาจ๋นเถิงโรคตี้รุนแรง ก็คือโควิด เออ โควิดนี่ ใผเป๋นแล้วต้องกักตั๋ว กำแรกๆ กักตั๋ว 1 เดือน เออ กำแรกๆ กักตั๋ว 1 เดือน ต้องไปกักตั๋วตี้โฮงพยาบาล ใผเป๋นแล้วต้องไปตี้โฮงพยาบาล หรือว่าสนามอำเภอ ใผลุกตี้ไหนมา ถ้าว่าลุกกรุงเทพฯ มา ลุกเจียงใหม่มา ลุกตี้ไหนมาบ้านเฮาก็จะต้องทำเรื่อง แจ้งป้อหลวง แจ้งกำนัน ไปกักตั๋วตี้โฮงพยาบาล หรือว่าสนาม ตี้เปิ้นก๋ำหนดไว้ 1 เดือน โด กักแรกๆ เลยนะ 1 เดือน แล้วจากนั้นก็ถัดนั้นมาก็ 20 วัน กักอยู่ตี้บ้าน 15 วัน 7 วัน 7 วัน บ่าเดี่ยวนี้ 5 วัน เออ บ่าเดี่ยวนี้ 5 วันแล้วนะ เขากักตั๋วกั๋น เผลอๆ จะบ่กักแล้วบ่ฮู้ อาตมาก็ยังเจอ อาตมาก็ยังเจออยู่ 7 วัน กักตั๋วโควิด ในสมัยนั้น อาตมาก็โดนอยู่ขัง 7 วัน 7 วันนี่นะ บ่ใจ้ว่าบ่แหมดี ศรัทธาญาติโยมว่า 7 วันแต๊ 7 วันว่า 7 วัน เจ้าป้อเจ้าแม่เหียเต๊อะ มันแสนจะทรมาน เมื่อไหร่จะค่ำหนอ โอ้ย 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 เออ กว่ามันจะได้ชั่วโมงนึ่ง มันเหลือหอยไตกั๋น เมื่อใดมันจะได้ชั่วโมง เมื่อใดมันจะป๊น 7 วันแล้วบ่หื้อ บ่ก้องป๊นวันตี้ 7 โม่งโย่งออกเลย หื้อ ออกละกา เออ เนี่ยได้ใก้ เออ 7 วันเหมือน 7 เดือน 7 เดือนเหมือน 7 ปี๋ ศรัทธาญาติโยม มันเหมือนเจ้าป้อเจ้าแม่มันเต๊อะ 7 วัน 7 วันเฮาโดนกักตั๋วนี่ บ่ใจ้เหมือน 7 วันเฮาเตียวดุ้มๆ นะ 7 วันเฮาเตียวดุ้มๆ นี่ มันบ่หยัง 7 วันตี้เฮาโดนกักตั๋ว ตี้เฮาบ่ได้ไปไหนนี่นะ ปู๊ดโธ่ โธ่ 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 ธัมโม สังโฆ สังฆัง แปดโค เก้าโค 11 12 โคเหียเต๊อะ เหมือนแต๊ เหมือนว่า ล่าต๋ามเวียล่าในโฮงยาตี้หมอนัดยังบ่หื้อเฮาเข้านะ ส่งยามาหื้อ มันต้องเข้าไปอะ เออ ส่งยามาหื้อดู เฮาบ่หื้อเฮาเข้าไป แต่ก่อนผ่อก่อ ไปไหนใส่แมส ใส่แมส ใส่แมสแล้วก็ล้างมือ ล้างมือจ๋นปอขาวเลาะขาวล่อน เออ ล้างมือนี่จ๋นว่า โธ่ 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 เข้าก็ล้างมือ ออกก็ล้างมือ อันเจลล้างมือนะ ลาดอันลาดจะปอแสบผิวมือบ่ตรงเสี้ยง แอลกอฮอล์ว่ะ เจลล้างมือว่ะ ล้างมือ ใส่แมสตลอดเวลา ต้องล้างมือตลอดเวลา จะไปอู้ใผต้องอยู่ห่างกั๋น จะไปมาใก้กั๋น คนใดเป๋นอย่างน้อยต้องเข้าใจ๋เอาไปกักตั๋วโวยๆ ไอเอแห่ก็ไปกักตั๋วละ ไอเอแห่ก็ไปกักตั๋วละ เพราะว่ามันเป๋นโรคตี้น่ากั๋ว 3 ปี๋เนาะ เกือบ 3 ปี๋เนาะ ศรัทธาญาติโยม มันฮ้ายแฮงขนาดนั้นนะ ฮ้ายแฮงขนาด 63 64 65 เนาะ 63 64 65 นี่ โอ้ ถือว่าอันตราย ล่าต๋ามล่าอาตมามาจัดรายก๋านนี่นะ โจรป้อมบ่มีหว่างได้จัด เบอร์คนนึ่งโทรมา เมือบ้านบ่กั๋วก้า บ่กั๋วก้า เปิ้นติดโควิดกั๋น มานั่งจัดรายก๋าน ก็เฮาก็ใส่แมสแล้วนะ เฮาก็กั๋นตั๋วเฮาไว้เหมือนกั๋นลอ แต่ศรัทธาญาติโยมก็เมือบ้านไป เข้าใจ๋ ค่ำแล้ว เปิ้นบ่หื้อใผเข้าใผออก ประมาณ 63 เนาะ ตี้ติดเคอร์ฟิว อาตมาบ่ได้มาจัดรายก๋านอยู่ประมาณเดือนนึ่งอะ ประมาณเมื่อปี๋ 63 นะ อาตมาบ่ได้มาจัดอยู่เดือนป๋าย เกือบ 2 เดือนก้า ตี้บ่ได้มาจัดรายก๋าน ตุ้มได้มานะ เพราะสมัยนั้นอาตมาจัดเมื่อคืน พอจัดเมื่อคืนเนี่ย เปิ้นก๋ำหนดเถิง 4 ทุ่ม เปิ้นก๋ำหนดเถิง 4 ทุ่ม แล้วพอ 4 ทุ่มแล้วรถ เผื่อรถจะมาฮับอาตมา มันเป๋นเคอร์ฟิว เปิ้นจะป่อยก็ปู๊นน่ะ ตี๋ 4 ปู๊นกั๋นน่ะ เยียะ แล้วก็รวมทั้ง ถ้าว่าโชเฟอร์มาฮับก็โชเฟอร์ก็โดนกักตั๋ว อาตมาก็โดนกักตั๋ว ก็เลยบ่จัด ในช่วงนั้น บ่ได้จัดรายก๋าน ไปหว่างนึ่ง เถิงจัดรายก๋านก็ เถิงฮอดได้มาจัดก็ใส่แมสเหียเน่อ แล้วก็ล้างมือเหียเน่อ เยียะ เจลเปิ้นตึงตั้งไว้เนี่ยลอ แอลกอฮอล์ก็ดี เจลล้างมือก็ดี ตั้งไว้เนี่ย ล้างมือจะปอว่าล่าต๋ามล่าผิวหนังมือเฮาปอบาง แอลกอฮอล์กัดมืออะ แอลกอฮอล์กัดมืออะ ไปตางใดก็เสี้ยว ไปตางใดก็เสี้ยว ล้างมือนี่ ปะโถ โถ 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 จะปอว่ามือจะปอเลาะปอล่อน เพราะว่าหยัง ในต๋อนนั้นเนี่ย เปิ้นบอกว่ามันเป๋นโรคระบาดเน่อ โควิด สายอะหยังนะ เอา พันธุ์มันมาแรกๆ เนี่ยนะ อาตมาก็บ่จ๋ำละบ่าเดี่ยว แล้วต้องไปฉีดวัคซีนเน่อ ต้องไปฉีดวัคซีน เอากั๋นไว้ ใผบ่ฉีดห้ามออกนอกพื้นที่ เอาแหมละ แล้วเฮาเนี่ยมันเป๋นคนออกนอกพื้นที่ เฮามันมีงาน ถ้าบ่งานเตสน์ก็งานวิทยุ เฮาก็ต้องออกนอกพื้นที่ ถ้าเฮาบ่ไปฉีดก็บ่ได้ เฮาจะออกนอกพื้นที่บ่ได้ ก็จ๋ำเป๋นตี้จะต้องไปฉีดวัคซีน บางคนก็ว่าฉีดวัคซีนแล้วต๋ายนะ บางคนก็ฉีดวัคซีน บางคนโก้นเลยนะ มันก็ปาเฮาเขวเหมือนกั๋นเนาะ อู้เถิงวัคซีน บางคนก็ไปฉีดเหียบ่เป๋นหยัง บางคนก็ฉีดแล้วระวังเมื่อยนะ ว่ากั๋นไปต่างๆ นานา ไอ้เฮาก็ใจ๋ค่อยเขว ศรัทธาญาติโยม เอ๊ะ จะบ่ฉีด ก็เฮามันเป๋นคนของประชาชนน่ะเมาะ อู้ซื่อๆ เฮามันเป๋นคนของประชาชน เกิดว่าไปไหนเปิ้นถามใบผ่านมีก่อ ใบฉีดยามี ใบฉีดวัคซีนมีก่อ บ่มี เปิ้นจะบ่หื้อเฮาออกนอกพื้นที่มันละ แล้วเฮาก็จะบ่ได้มาออกรายก๋าน บ่ได้ไปเตสน์ธรรมตี้ไหน นอกพื้นที่ ก็ก๊อป ทีแรกอาตมาก็บ่ฉีดนะ บอกว่าบ่ฉีด เอ๊ะ เนาะ ก็คนนึ่งก็อู้อย่างนึ่ง ไอ้ฟังกำคนตี้อู้ ก็เป๋นตี้พ่าน ฟังแหมอย่างนึ่ง หมอก็บ่หื้อออกนอกพื้นที่ เฮาอย่างนี้อย่างใด เอาตัดสินใจ๋ เอา มันเป๋นอย่างเป๋นกั๋น เฮาจะฉีด ทีแรกอาตมาก็ลงเส้นไปแล้วว่าบ่ฉีด ลบเส้นขว้างแล้วว่าบ่ฉีด เอ๊ะ คนนั้นก็อู้อย่างอั้น คนนั้นก็อู้อย่างอั้น ไอ้ฝ่ายตี้ว่าต๋ายก็ว่า ไอ้ฝ่ายตี้ว่าเป๋นก็ว่าเนาะ เฮ้อ ไม้สอดต๋ากวย เอาอันไหนก็หั้นเอาเว้ย ก็เลยไปฉีด ไปฉีดเสี้ยงขี้เข็ม แอสตร้า ไอ้ไฟเซอร์ เออ ไฟเซอร์ ไฟเซอร์ เออนะ สองเข็ม เออ ไฟเซอร์นั่นนะ เออ สองเข็ม เขาว่าระวังเมื่อยเน่อ ปวดเมื่อยนะ มันก็บ่เมื่อย ฉีดเข็มแรกนี่ง่วง ยอมฮับว่าง่วง เข็มแรกปึ๊ก ง่วง ใค่หลับเลย ปวด หลับวันค่ำคืนฮุ่ง หลับแต๊นะ เข็มตี้สอง เออ ก็ธรรมดา เข็มตี้สามก็ธรรมดา บางคนบอกว่าเข็มตี้สองแพ้ จักดึกๆ น่ะ ว่าเข้าไป บางคนก็บอก โป้โธ่ พอผมเข็มตี้สองจักดึกๆ ได้ค่าต๋าย พอพ่องก็ว่าก้นขำเข็มเฮาก็มี ว่ากั๋นไปต่างๆ นานา เออ พ่อง โป้โธ่ เข็มตี้สามจักแงกๆ เออ แล้วเขาจะเอาแหมเข็มตี้สี่ อาตมาบ่เอาละ ปอ เข็มตี้สามปอละ ถ้ามันจะต๋ายก็ มันก็ตึกหั้นนะ ปอ อาตมาฉีดสามเข็มเต้านั้น ปอละ เออ ไปสี่ก่ะ พ่องก็ไปเข็มตี้ห้า ไปเต๊อะ ต๋ามใจ๋คุณผู้ฟังเต๊อะ ต๋ามใจ๋ญาติโยมเต๊อะ จะฉีดกี่เข็มก็ได้ อาตมาปอละ สามเข็มปอ โยมแม่อาตมาทีแรกว่าคนเฒ่าบ่เอาไปฉีด เออ ว่าคนเฒ่าบ่เอาเปิ้นไปฉีดละ เอ๊ะ ก็นั่นนะ มันก็คน มันก็ปากอย่างอั้นอย่างอี้แต๊ บ่ฉีดบ่ได้นะ ไปใก้เปิ้นบ่ได้ เปิ้นมาติดมาแปดอย่างอั้นอย่างอี้ ว่าไปต่างๆ นานา เออ คนเฒ่าจะต๋ายง่ายนะ หรือว่าเปิ้นบ่ เวลาเข้าโฮงบาลเปิ้นบ่หื้อเข้านะ อย่างอั้นอย่างอี้ โอ้ย ใจ๋ก็ตึงบ่ใค่เอาเปิ้นไปอยู่แล้ว เพราะว่าอายุต๋อนนั้นน่ะ แม่อายุ 85 86 ละ อายุเปิ้นนักแล้วว่าบ่ไปฉีดวัคซีน ก็อย่างว่านะ คนนึ่งอู้นึ่ง คนนึ่งอู้นึ่ง ไอ้คนตี้อู้ดีก็ดี คนนึ่งอู้ตางลบก็ลบ เออ เลยเอาเปิ้นไปฉีด เปิ้นว่า อี่แม่ขอสองเข็มต๊าเน่อ ก็เลยได้สองเข็มต๊า เออ เข็มตี้สามนี่ก็ตึงบ่เอาเปิ้นไปแล้ว เพราะว่าอายุเปิ้นนักแล้วต๋อนนั้น 85 86 ละ ต๋อนนั้นนะ แม่อาตมานะ เออ ก็เยียะ เฮาว่าบ่เอาไปฉีด ถ้าเปิ้นบ่ได้ไปไหน ก็คนนึ่งอู้อย่างนึ่ง คนนึ่งอู้อย่างนึ่ง โฮ้ย แต๊ เออ ไม้สอดต๋ากวย เออ เปิ้นบ่หื้อเข้าโฮงยานะ บ่มีใบนะ โฮ้ ก็เลยว่า เอาเปิ้นไปฉีดเหีย สองเข็ม สองเข็มปอเนาะแม่เนาะ เออ แม่ปอละ แม่บ่เอา อันนี้ตั๋วเปิ้นก็ตึงว่านะ เปิ้นก็ตึงว่าบ่เอาละ แม่ขอสองเข็มปอ ก็เฮา เปิ้นฉีดก็เฮาไปฉีดก็แล้วละเหรอ เยียะ อาตมานี่ดำหน้อย สาม สามเข็ม อู้เถิงไปฉีดต๋อนนั้น เขาว่าไปเข็มสี่ก่ะต้าน เออ ปอละ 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 บ่สี่บ่เซอเยียะ เอาละศรัทธาญาติโยม เนี่ย มาวันนี้ยังบ่ได้เรื่องได้ราวสักอย่างเต๊อะนะ เวลาหมดเหียละ เมาอู้เรื่องไฟเซอร์นะ เมาอู้เรื่องโควิดแต๊ โอ้ อู้ม่วนไปอะ เวลาหมดก่อนเน่อ อ้าว ฟั่งหนีเต๊อะเน่อ ฟั่งหมุนคลื่นหนีไปไหนเต๊อะ กะเดียวมีเรื่องดีๆ เล่าหื้อกั๋นฟังแถม รอกำเดียวเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้า วีพง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จาม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาก๋านหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน โอ้ ตี้ปากตางเจริญ ตี้อาตมานั่งจัดรายก๋านนี้ฝนตกเน่อ ศรัทธาญาติโยม แล้วก็ตกอย่างหนักตวยเน่อ ตี้อาตมานั่งจัดรายก๋านในห้องส่งวัดปากตางเจริญนี่นะ ฝนตกเน่อ ศรัทธาญาติโยม ถ้าตกอย่างอี้ก็ดีนะ คันนั้นจะไปเอาลูกเอาหลานมา เนาะ จะไปเอาลูกเอาหลานมา ถ้าตกแล้วก็จะได้กิ๋นเห็ดถอบแถมละลอกนึ่งเน่อ อันนั้นมันแก่ไปละ จะได้กิ๋นเห็ดถอบแถมละลอกนึ่งละ เห็ดถอบกับแมงนี่ แมงไหนเนาะ เมา แมงเมา ไม่เอาคืนเนี่ยกะ ถ้ามันตกคืนนี้มันก็มาละกะ แมงน้อยๆ นะ ก็น่ากะ มันก็ต้องมาคืนเนี่ย ถ้าฝนมายุมันมาเลย มันต้องมาลุก ศรัทธาญาติโยม วันนี้รายก๋านก็อู้กั๋นไป จิปาถะไปเนาะ จิปาถะไป เอาเรื่องนั้นพ่อง เรื่องนี้พ่อง เอามาอู้ศรัทธาญาติโยมตังหลายได้ฟังกั๋น อาตมาก็เป๋นเรื่องตี้ง่ายๆ เรื่องประสบก๋ารณ์เก่าๆ เรื่องประสบก๋ารณ์ เรื่องอันนั้นอันนี้พ่อง อาตมาบ่ได้เน้นเรื่องอะหยังนักหนา เอาอย่างเอี้ย ง่ายๆ พื้นบ้านพื้นจอง เอามาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ตะกี้ก็ต้องขอบคุณน้องนฤทธิ์เน่อ จังหวัดลำปาง นี่เปิ้นก็เป๋นคนพิก๋านตางสายต๋า น้องนฤทธิ์ ตะกี้เปิ้นก็ว่า โอ้ ผมหื้อก๋ำลังใจ๋ ผมฟังเณรเหมือนกั๋นนะ ผมฟังประจ๋ำ ก็อนุโมทนากับน้องนฤทธิ์เน่อ เมื่อไงแต่เจ๊าอะ วันนี้ก็ อ้าว จะจัดโดยบ่มีสาระ ศรัทธาญาติโยมก็จะรำคาญ ก็จะเอาสาระต่างๆ มาอู้ศรัทธาญาติโยมแถมเนาะ วันนี้อาตมาภาพก็จะเอาบทนิทาน หนังสืออ่านนอกเวลา มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น อันนี้อาตมาก็เกยเล่าไปเมื่อปี๋แล้วกะหา ถ้าจ๋ำบ่ผิดก็คงเป๋นปี๋แล้วเนาะ ตี้อาตมาเอามาอ่าน มาเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้ก็จะเอาอันมาเล่าหื้อศรัทธาญาติโยมฟังลืมแหมกำเน่อ คือหนังสืออ่านนอกเวลา เป๋นนิทานนอกเวลา เรื่องก๋านผจญภัยของผ้าขี้ริ้ว หรือว่าก๋านผจญภัยของผ้าหยอก บ้านเฮาจะฮ้องว่าผ้าหยอกนี่เนาะ ผ้าขี้ริ้วนี่นะ ก๋านผจญภัยของผ้าขี้ริ้ว ผ้าขี้ริ้วผจญภัยอย่างใด เจิญศรัทธาญาติโยมได้ฟังลำดับต่อไป อาตมาจะเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นใน ณ บัดนี้เนาะ สวัสดีเจ้า คุณผู้อ่านตี้ฮักตังหลายเจ้า ว่าอันนี้เนี่ย ผ้าขี้ริ้วเป๋นคนว่าเน่อ สวัสดีเจ้า คุณผู้อ่านตังหลายเจ้า ข้าเจ้าจะมาเล่าประสบก๋ารณ์ของข้าเจ้า หื้อคุณผู้อ่านได้ฮู้ได้ฟัง หื้อคุณผู้อ่านได้ฮู้ตวย แล้วก็คุณผู้อ่าน แล้วก็คุณผู้ฟังตังหลายจะได้มีโอกาสฟังเรื่องราวของข้าเจ้าตวย เรื่องของข้าเจ้านี่มัน โอ้ย มันสลับซับซ้อน คุณผู้อ่านเหย เอาละ ข้าเจ้าจะบ่อารัมภบทอะหยังนัก กำเดียวคุณผู้อ่านและคุณผู้ฟังจะรำคาญข้าเจ้า เห็นละ อันนี้ผ้าขี้ริ้วว่านะ เดิมทีเนี่ยนะ คุณผู้อ่าน บ่าเดี่ยวนี้คุณผู้อ่านว่าข้าเจ้าอยู่ตี้ไหน อ้อ บ่าเดี่ยวนี้ข้าเจ้าเป๋นผ้าขี้ริ้ว อยู่ในบ้านของเศรษฐี ข้าเจ้ามีหน้าตี้เจ็ดเครื่องเงินเครื่องเขิน ตลับทองคำ อะหยังต่างๆ ข้าเจ้าได้เจ็ดหมด เจ้า โอ้โห โจคดีของมันแต๊ ข้าเจ้าก็เปื้อนแล้วเปื้อนแถม เปื้อนแล้วเปื้อนแถม แต่เขาก็ซัก ซักแล้วพอมันใหม่แล้ว เขาก็เอาข้าเจ้าไปเจ็ดแถม ฮ่า ชีวิตข้าเจ้าเนี่ย โอ้ย คุณผู้อ่านเหย มันช่างว่าบัดซบเหลือเกิน แต่ข้าเจ้าจะเล่าเก๊าหัวทีของข้าเจ้าเน่อ เดิมทีข้าเจ้าบ่ใจ้เป๋นผ้าขี้ริ้วเน่อ คุณผู้อ่าน เดิมทีนั่นนะ ข้าเจ้าเป๋นเตี่ยวเน่อ ข้าเจ้าเป๋นเตี่ยวตั๋วโปรดของเศรษฐีคนนึ่ง ซึ่งเปิ้นฮักเปิ้นถนอมกล่อมเกลี้ยงข้าเจ้าเป๋นอย่างดีอะ เวลาจะไปตี้ไหนก็ซักรีด ใส่น้ำหอม เวลาไปทำงานก็ คุณผู้ชายก็มักจะใส่ข้าเจ้าเนี่ย ไปทำงานตึงวัน ตึงวัน ข้าเจ้าก็เลยได้ฮู้จักกับคนนั้นคนนี้ ก็ทำหื้อข้าเจ้ามีชีวิตชีวาขึ้นมาอย่างนักอย่างหนา คุณผู้ชายนี่เท่าจัก หวงแหนข้าเจ้าขนาดนัก ก๋านว่าจะไปตี้ไหนก็จะสั่งหื้อคนใจ๊ซัก อบ รีด ใส่น้ำหอม ใส่น้ำยาปรับผ้านุ่ม ใส่ผงซักผ้า ซักอบรีดข้าเจ้าจ๋นหอมกรุ่น คุณผู้ชายก็จะผูกเน็กไทไปตวย เวลาไปตี้ไหนก็คุณผู้ชายก็จะใส่ข้าเจ้าเนี่ย ถือว่าข้าเจ้านี่เป๋นตั๋วโปรด เป๋นเตียวตั๋วโปรดของเปิ้น ข้าเจ้าต๋อนนั้น โห มีความสุขอย่างนัก คุณผู้อ่านเหย แต่แล้วก็ว่า คุณผู้อ่าน ชีวิตของข้าเจ้ามันบ่น่าตี้จะแปรผันอย่างอี้เลย ข้าเจ้าจะเริ่มอู้เรื่องรันทดของข้าเจ้าแล้วเน่อ มีวันนึ่ง คนใจ๊ตากข้าเจ้าไว้ แต่ก็ปอค่ำปอมืดก็บ่มาเก็บข้าเจ้า บ่ฮู้ว่าเขาเมาไปตี้ไหน อันใท่ไปอู้กับแฟนมัน กาว่าจะไปอู้กับกิ๊กมันก็บ่ฮู้ ข้าเจ้าก็บ่อาจจะฮู้ได้เน่อ ข้าเจ้ารอจ๋นปอมืดปอค่ำ จ๋นปอเถิงเมื่อคืนจ๋นปอเดิ็ก คนใจ๊ก็บ่มาเก็บข้าเจ้า โอ้ เนาะ เอา หยังเขามาเก็บอะ ข้าเจ้าก็รอแล้วรอแถม จ๋นว่าน้ำค้างตกลงใส่ข้าเจ้า เฮ้ย คุณผู้อ่าน เมื่อน้ำค้างตกใส่ข้าเจ้า ข้าเจ้าก็เปียะ เอ้ย ข้าเจ้าหนาว เฮ้อ ผ้าขี้ริ้วก็หนาวตวยกา ข้าเจ้าหนาว คุณผู้อ่าน ข้าเจ้าก็อยู่หั้นนะ คนใจ๊ก็บ่มาเก็บ แต่แล้วก็คุณผู้อ่านเหย ก็มีลมปั๊ดมาวูบนึ่ง เอ้ย ปั๊ดเอาข้าเจ้าตกลงน้ำปู๊น ว้า คุณผู้อ่าน ข้าเจ้าตกลงน้ำ ก็ข้าเจ้าแหล่งใดแหล่งหนาว หนาวน้ำค้างยังบ่เตื้อ ข้าเจ้าตกน้ำ โอ้ย ต๋ายแล้ว ข้าเจ้าเปียะหมด เมื่อข้าเจ้าเปียะหมดแล้วอย่างใด ข้าเจ้าก็ไหลน้ำแหละ ไหลน้ำไปบ่ฮู้ตี้สะตี้สงหยังละ คุณพ่อคุณแม่จ๋าช่วยด้วย เห็นเหรอ อันนี้ผ้าขี้ริ้วว่าอั้นนะ คุณพ่อคุณแม่ขาช่วยด้วย ข้าเจ้าเนี่ยนะ ข้าเจ้าไหลน้ำ ข้าเจ้าไหลน้ำ เอ๊ะกั๋นเนาะ เออ นายจ๋า นายจ๋า เอิ้นอย่างใดใผก็บ่ได้ยินก๋วย ว่า เอ้า ข้าเจ้าก็ไหลน้ำไปบ่ฮู้ตี้สะตี้สง บ่ฮู้ทิศฮู้ตางแล้วแหละ ข้าเจ้าไหลไปกี่วันกี่คืนก็บ่ฮู้ จ๋นเถิงมีอยู่ จ๋นเถิงข้าเจ้าไปปะ ข้าเจ้าไปค้างอยู่ตี้ขี้โค ข้าเจ้าไปค้างอยู่ตี้กิ่งไม้กิ่งนึ่ง เอา อะละ คุณผู้อ่านเหย ผ่อลอ กิ่งไม้เกี่ยวข้าเจ้า ข้าเจ้าไปตางใดก็บ่ได้ ต้วงตั๋วก็บ่ได้ กิ่งไม้เกี่ยว